내면 언니니하고 나하고 아주 절교를 한다 그러고 내가 한번 사준다고 그랬으면 사주는 거지. 없잖아. 자, 고기. 영장. 미소도 들어요. 보랏빛 엽서 들어봤어요? 임영웅이에요. 내 이번에 임영웅이 1등 할 것 같아. 계속 얘는 많이 뜨지를 못했는데 한 병으로 나눴어. 피죠. 수저 하나만 줄게. 불러보지 않고. 맛있겠다, 수제비. 맞네. 맞네. 일부러 다 배반하지 말고 약간씩 나는 여보. 얘 조금 끓여야 돼. 다리 칠사? 그게 형이 나왔나 봐. 많이 먹는 거. 오, 딱이야, 맛있어. 진짜 맛있어요. 이래서 따뜻할 때를 먹으면 옆에 사람들 다 담은 오, 진짜 대단했다. 아니 많아도 너무 많아. 이거는 어떻게 사람이 콜로라 이거 맞아 이거? 옆집 사람들 없어요? 언니 이거 수제비 너무 쫀득쫀득하지 그거 않아? 어저께 해. 난 지금 이제 굶어 먹는다고. 이거 촬영해야 되는 거 아니야? 요쪽에 이렇게 한번 쫙. 이거 커피도 올리고 내려놔. 언니 뜨겁지 않아? 나는 못 살렸다. 그 컷은 잘라요. 그냥 조금 요만한 거. 그러니까 뭐 센터만 됐어. 센터만 잡아. 됐어. 또 모술이지. 이런 거 됐어. 다소곳해지네. 그 신규 씨가 맨날 통화를 앉으면 다소곳. 그치. 내가 그러잖아. 그래서 구분하기가 됐다. 커피를. 언니랑 오빠는 흐리게 드실 거죠? 조금. 이거 에스프레소거든요. 여기다 물을 좀 타야 돼. 그럼. 나는 커피 먹을 줄 몰라가지고. 일단 향을 이 정도. 많이는 안 탄 거거든요.
고양이 소리를 내나 우리 홍어. 많이 들어가네. 생크림 많이 예쁘다. 원래 이렇게 넣어야지. 골목 하나. 아, 엄청. 시도 쳐다보고. 자, 완성됐습니다. 이거 드시는 법이 있어요. 그냥 이대로 마시면 그러면 크림을 계속 먹으면서 커피가 나올 때까지 먹어. 그 커피 먹으면 커피 한 모금을 딱 먹는 거야. 우와 맛있겠다. 맛있어. 쭉 해서 그 커피가 입에 들어올 때까지 넣어야 돼, 언니. 딱딱딱 소리 안 나나? 근데 숱이 걔는 수시면 생긴다고? 왜냐면은 수시 더 안 생기지. 얇은데. 막 날아다니는 그 숯.
하나 드릴게요. 오빠 혹시 책